มีแนวแซ่บๆ มาฝากพี่ต่อน้องคือเก่าครับ มาพี่น้อง มาแล้ว มาแล้ว ส้มงัวยักษ์ครับ โอ้ย พี่น้อง บึ้ม กระเทียมโปะ ปึ๊บ ขาดบ่ได้ลูกโดด มอมพี่น้อง Hello everyone everywhere สวัสดีครับ ลุงวันนะครับ จากช่องลูกอีสานพากินพาเที่ยวครับ มา มื้อนี้มีแนวแซ่บๆ มาฝากพี่ต่อน้องคือเก่าครับ มาพี่น้อง มาแล้ว มาแล้ว ส้มงัวยักษ์ครับ มาพี่น้อง มื้อนี้คึดอยากครับ เฮ็ดเองนะครับนี่ พี่น้องเบิ่งกับอันนี้น้อย อันนี้ไซส์ปกติครับ อันนี้ไซส์ใหญ่ ว้าย มา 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 แซ่บๆ กัน โอ้โห กับข้าวเหนียวฮ้อนๆ ครับ นี่ เป๊ะ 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 คือเก่า ว้าว ข้าวเหนียวร้อนๆ กับส้มงัว นี่ เอาแกะให้พี่น้องเบิ่ง โอ้โห คึดอยากไหมพี่น้อง คึดอยากก็เลยจัดไซส์ใหญ่ๆ เลย เอาดู โอ้ แทน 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 ลุงวันเฮ็ดสองชั้นครับ เพราะว่ากันมันเปื้อนเนาะครับ นี่ มาแล้ว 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 โอ้ย โอ้โห โอ้ย พี่น้อง บึ้ม แม่ สุดยอดอีหลี เอา ลุงวันเฮ็ดเนื้อให้เบิ่ง โอ้ เบิ่งดู เนื้อแข็งๆ เลยครับ วางนี่เนาะ นี่ แล้วก็นี่ ผักเคียงหลายครับ คุ้นหน้าคุ้นตากันดี ขาดบ่ได้ก็ลูกโดดพี่น้อง บักพริกสุกหวานๆ กระเทียม นี่ครับ ลุงอ้วนเอาไว้แถวนี้เนาะ หิว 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 โอ้ เดี๋ยวให้พี่ ให้เจ้าที่เจ้าทางมันก่อนมื้อนี้ กินส้มงัวกันเด้อครับ ลุงอ้วนลุยเลย กินคำน้อยๆ คำใหญ่หลายเพิ่นว่า มันกินยากก็กินคำน้อยๆ ก็ได้ลุงอ้วนเอ้ย นะครับ เคี้ยวคืน ส้มห้วยๆ ดีขนาดพี่น้อง เป็นส้มเนื้อครับ ส้มเนื้อล้วนๆ เลย ล้วนเฮ็ด คึดอยากกิน พี่น้องมึง ครับ กระเทียมโปะ ปึ๊บ ขาดบ่ได้ลูกโดด ลูกโดด มอมพี่น้อง บรรยากาศมื้อนี้ก็ใกล้ค่ำแล้วพี่น้อง อยู่ท่งไฮ่ท่งนา ใต้ตีนเขาคือเก่าครับ นี่บรรยากาศ เนื้อแข็งๆ พี่น้องเอ้ย ลูกโดดกับส้มงัวเนี่ย ขาดบ่ได้เลยพี่น้อง เดี๋ยวจะมีทูเกเตอร์ มีความสุข ได้กินแนวมัก หวานช่วยๆ จวดจ้าด แซ่บแบบบ้านๆ เฮาพี่น้องเอ้ย กระเทียม โดด บรรยากาศใกล้ค่ำพี่น้อง หาข้าวหาน้ำกินเหมือนกันครับ สะใจเลย ส้มงัว คุณน่ะ เนื้อแข็งๆ พี่น้อง คัดเนื้อมาเฮ็ดเน้นๆ เลยพี่น้องมื้อนี้ ครับ ก็คืน เจ้า เอาเจ้าผู้มักพี่น้อง ผักเชียงอยู่ ส้มวัว แคนๆ ใกล้ค่ำแล้ว เดี๋ยวมื้อนี้เน้นส้มวัว ข้าวเหนียวหน่อยๆ พอ จวดจ้าด อีกคำพี่น้อง อู้หู เผ็ดขึ้นหูเลย ทั้งแซ่บทั้งเผ็ด โอ้ คักดีพี่น้อง ล้วนอิ่มแล้ว ยาวเอา ยาวเอา หิวข้าวแฮง อ่ะ ส้มงัวเฮ็ดเอง ขอกินแตงหน่อยพี่น้อง เผ็ด ขออนุญาตพี่น้อง เผ็ดแฮงนี่ กระเทียม ลูกโดด เข้ากัน คันบ่กินบ่เผ็ด บ่แซ่บ โอ้ เอา สำหรับเมนูมื้อนี้ครับ ส้มงัว เนื้อแข็งๆ ส้มงัวยักษ์ ส้มงัวจัมโบ้ครับ ลุงอ้วนเฮ็ดมาเอง อยากกินไหมพี่น้อง ก็คัดเนื้อดีๆ มาเฮ็ด มาสับๆๆ เฮ็ดง่ายๆครับ ใส่กระเทียม ใส่เกลือเฮานี่แหละ แล้วก็เหยาะผงชูรสนิดนึง พอเป็นรสชาตินะครับ เอาพี่น้อง ผู้ใดเข้ามาเบิ่งลุงอ้วน ลุงอ้วนก็ขอให้ร่ำให้รวย ขอให้สุขภาพแข็งแรงนะครับเนาะ อย่าลืมครับ ฝากกดไลค์ กดแชร์ กดซับสไครบ์ลุงอ้วนเนี่ย ช่องลูกอีสานพากินพาเที่ยว ทั้งเฟซบุ๊ก แฟนเพจ และทั้งยูทูบ และทั้งติ๊กต็อกครับ เอา มื้อนี้จากลาด้วยบรรยากาศสิครับ ทุ่งนาใต้ตีนเขา อุ้ย เผ็ดอีหลี เดี๋ยวคลิปหน้าพ้อกันใหม่ครับผม สวัสดีครับ ปูนปูน